मॉर्निंग वेलकम बैक टू माय चैनल वीडियो मीशो कोई पार्टी वेर ब्लाउज़ेस अभी मीतो शेयर वीडियो स्टार्ट मुझे मन चैनल इंतवरक सब्सक्राइब चेसको प्लीज डू सब्सक्राइब द चैनल मैं वीडियो पट्टगाने नोटिफिकेशन अयिते वच्चेस्तुंदी एंड वीडियो मोत्तम चूसाका मीकु मा वीडियो गनुक नच्चिनट्लयिते प्लीज ओक लाइक अयिते चेयंडी मी ओक लाइक अनेदि मा वीडियो शेयर अवडानिकि चाला यूज अवुतुंदी एंड मीशो अनेदि मनकि बेस्ट रीसेलिंग ऐप अंडी मीशो मन की प्रोडक्ट्स डेलीवरी चेसे टाइम लो अन्नी सेफ्टी प्रिकॉशन्स अयिते तीसुकुंटुन्नारु सानिटाइजर यूज चेस्तुन्नारु मास्क यूज चेस्तुन्नारु अलाने मनं कूडा तीसुकुने टाइम लो सानिटाइजर अंड मास्क यूज चेयालंडी प्रोडक्ट डेलीवरी तीसुकुन्न वेंटने ओपन चेयकुंडा दानि सानिटाइज चेसि वन डे अंता आर हाफ डे अंता बयट उंचि तर्वात ओपन चेस्ते चाला मंचिदंडी एंदुकंटे प्रेजेंट सिचुएशन अयिते असलु बालेदु कदा मन सेफ्टी लो मनं उंडडंलो तप्पैते लेदु कदंडी इंका लेट चेयकुंडा वीडियो अयिते स्टार्ट चेसेद्दामा इधे मन फर्स्ट प्रोडक्ट अंडी इदे सर की बिस्किट कलर इदे सर की चूसरा इक मन की नैक् दर नैटे वस्त मन की स्टोन अच्छे इच्छा ब्लौज अंत अदी स्टिचार स्टोन लगा हाँ वे सर की मन की नैट हाँ वी कैन नैक् अनेक कदलक उड़ेला फिट उ कदमी इकड़ा कैन नैट अटैचार ఈ నెట్ కూడా మనకి స్మూత్ గా ఉంది ఇక్కడ డబుల్ రఫల్స్ వస్తాయండి 1 2 2 రఫల్స్ అయితే వస్తాయి అండ్ మనకి బ్లౌజ్ మెటీరియల్ వచ్చేసరికి సాటిన్ మెటీరియల్ వస్తుందండి బ్లౌజ్ మెటీరియల్ బ్యాక్ నా మనకి 2 థ్రెడ్స్ అయితే ఇచ్చారండి ఇలాగా 2 థ్రెడ్స్ అయితే ఇచ్చారు మనకి హుక్సెస్ కూడా ఉన్నాయండి ఇక్కడ ఒకవేళ లూజ్ ఆర్ టైట్ చేసుకోవాలన్నా ఇక్కడ స్టిచింగ్ వేసుకోవడానికి కూడా మనకి స్పేస్ అయితే ఉంది మనకి ఇది ఒకే సైజ్ ఉందండి ఫ్రీ సైజ్ వస్తుంది మనకి ఇది చాలా బాగుందండి దీని కాస్ట్ వచ్చేసరికి మనకి 308 రూపాయస్ పడుతుందండి 308 రూపాయస్ కి మనకి మంచి పార్టీ వేర్ బ్లౌజ్ అయితే వస్తుంది ఒకసారి మీరు కూడా చూడండి రఫల్ హ్యాండ్స్ తో మంచి పార్టీ వేర్ బ్లౌజ్ అయితే వస్తుంది ఇందులో మనకి కలర్స్ కూడా అవైలబుల్ గా ఉన్నాయి ఒకసారి చెక్ చేయండి నేను కోడ్ అయితే డిస్క్రిప్షన్ బాక్స్ లో మెన్షన్ చేస్తాను ఇది మన సెకండ్ బ్లౌజ్ అండి మొత్తం బ్లాక్ కలర్ వస్తుంది బ్లాక్ కలర్ మీద ఇక్కడ గోల్డెన్ కలర్ థ్రెడ్ వర్క్ అయితే వచ్చిందండి मन की मेटीरियल की जॉर्जेट मेटीरियल हैंड्स वे सर की 3/4 क्वार्टर स्लीव्स वस्तनाई रफल हैंड्स वस्तनाई थ्री वस्तनाई रफल हैंड्स लेयर्स थ्री वस्तनाई 1 2 3 लेयर्स वस्तनाई दी मन की बैक ना 2 थ्रेड्स इच्छा इलागा फिट गा उंडडान की इदि मन की फ्री सैजे अंडी की 369 रूपीस पड़ती इंदुलो मन की कलर्स अवेलेबल गा उन्नायंडी क्वालिटी चाला बागुंदी ब्लैक मैक्सिमम अन्नीटि मीदकी सेट अवुतुंदी अंड ट्रेंडी गा उंदी ब्लौज अयिते ओकसारि मीरु ट्राई चेयंडी मेन एंटंटे रफल हैंड्स अदि 3/4 तो चाला बागा वच्चिंदंडी स्मूथ गा उंदी क्लॉथ अनेदी हार्ड गा अयिते लेदु चाला स्मूथ गा उंदी वेसुकुन्ना सरे मन की कंफर्ट गा उंटुंदंडी कंप्लीट ब्लौज अयिते इला उंटुंदंडी इला उंटुंदी चाला बागुंदी ब्लौज कंप्लीट चूसुकुंटे इला वस्तुंदी मन की ब्लौज अनेदी बागुंदी कास्ट परंगा गानी क्वालिटी परंगा गानी इंदुलो कूडा मन की साइजेस अवेलेबल गा उन्नाई ओकसारी ट्राई चेयंडी मीकु एवैना नच्चिते नेनु कोड अनेदी डिस्क्रिप्शन बॉक्स लो मेंशन चेस्तानु कदा ई कोड लो चूसी मन की एवैना कलर्स मीकु एवैना नच्चिन कलर्स उंटे तीसुकोंडी चाला बागुंदी ब्लौज अयिते इदी मन थर्ड ब्लौज अंडी ना फेवरेट ब्लौज वंगपंडु कलर अंटारु कदा आ कलर तो वच्चिंदंडी ఇందులో కూడా మనకి కలర్స్ అవైలబుల్ గా ఉన్నాయి బట్ నాకు ఎందుకో ఈ కలర్ చాలా బా నచ్చింది ఇదైతే మనకి కంప్లీట్ పార్టీ వేర్ అండి హ్యాండ్స్ వచ్చేసరికి మనకి 3/4 కంటే కొంచెం షార్ట్ గా వచ్చాయి ఇక్కడ చూడండి మొత్తం థ్రెడ్ వర్క్ గోల్డెన్ కలర్ థ్రెడ్ వర్క్ ఇంకా దాని మీద చిన్న చిన్న లీవ్స్ లా ఉన్నాయి కదా అవైతే దాని మీద చిప్స్ వర్క్ అయితే వచ్చిందండి ఫుల్ వర్క్ తో వచ్చిందండి ఫ్రంట్ ఇంకా బ్యాక్ కూడా మనకి ఫుల్ వర్క్ తో వచ్చింది థ్రెడ్స్ ఇచ్చారు 2 థ్రెడ్స్ అయితే ఇచ్చారు ఫిట్టింగ్ కోసం ఈ మెటీరియల్ వచ్చేసరికి మనకి సిల్క్ బ్లెండ్ మెటీరియల్ అండి నాకు ఎంత బాగా నచ్చిందంటే అంత బాగా నచ్చింది ఈ బ్లౌజ్ అయితే ఇందులో మనకి కలర్స్ కూడా అవైలబుల్ గా ఉన్నాయి మనం మగ్గం వర్క్ చేయించకంటే ఈ ఇలాంటి బ్లౌజెస్ తీసుకుంటే మాక్సిమం కొంచెం డార్క్ కలర్స్ తీసుకుంటే కొన్ని సారీస్ మీదకైతే బాగా సెట్ అవుతాయండి దీని కాస్ట్ ఎంతో తెలుసా నిజంగా చాలా రీజనబుల్ అండి దీని కాస్ట్ 426 రూపాయస్ కి మనకి ఇంత మంచి క్వాలిటీ తో ఇంత మంచి వర్క్ తో ఒక బ్లౌజ్ అయితే వచ్చేస్తుంది ఒకసారి చూడండి ఫుల్ గా ఎలా వస్తుందో ఇది మనకి ఫ్రంట్ అండి ఇదంతా మనకి ఫ్రంట్ వస్తుంది బ్యాక్ అయితే ఇలా వస్తుంది మెయిన్ హ్యాండ్స్ కి చూడండి వర్క్ ఎంత బాగా వచ్చిందో ఒకసారి హ్యాండ్స్ చూసుకుంటే వర్క్ చాలా బాగా వచ్చింది అండ్ నెక్ దగ్గర వర్క్ కూడా మనకి చాలా బాగా వచ్చిందండి
ఒకసారి నేను దీని కోడ్ అయితే నేను నా డిస్క్రిప్షన్ బాక్స్ లో మెన్షన్ చేస్తాను. మీకు ఏమైనా నచ్చితే మీరు ట్రై చేయండి. ఇది కంప్లీట్ పార్టీ వేర్ అండి. అంత బాగుంది బ్లౌజ్ అయితే. క్లాత్ కూడా మనకి హార్డ్ గా లేదు, చాలా స్మూత్ గానే ఉంది, కంఫర్ట్ గా ఉంటుంది వేసుకుంటే. అంత ఇరిటేటింగ్ గా అయితే ఏం ఉండదు ఈ క్లాత్ అయితే. ఇది మన లాస్ట్ బ్లౌజ్ అండి, ఎల్లో కలర్ లో తీసుకున్నాను. ఎల్లో కలర్ కూడా చాలా శారీస్ మీదకి బాగా సెట్ అవుతుంది. కొంచెం డార్క్ కలర్ శారీస్ మీదకి ఎల్లో కలర్ బాగా సెట్ అవుతుంది. ఇది మనకి కంప్లీట్ గా గోల్డెన్ కలర్ థ్రెడ్ వర్క్ అయితే వచ్చిందండి. అండ్ దాని మీద చిన్న చిన్న స్టోన్స్ లాంటివి అయితే స్టిక్ చేశారు. ఇది కూడా మనకి కంప్లీట్ పార్టీ వేరేనండి. మనకి ఫ్రంట్ కి చూసారా ఫుల్ గా వర్క్ అయితే వచ్చింది. అండ్ బ్యాక్ కి కూడా మనకి వర్కే వచ్చింది. ఇలాగా హ్యాండ్స్ కూడా మనకి ఫుల్ వర్కే వచ్చాయండి. షార్ట్ స్లీవ్స్ వచ్చాయి హ్యాండ్స్ అనేవి ఇక్కడ. నెక్స్ట్ మనకి కింద కూడా థ్రెడ్ వర్కే వచ్చిందండి. దీని కాస్ట్ ఎంత తెలుసా? 507 రూపీస్ అండి. ఇది మెటీరియల్ వచ్చేసరికి బెంగళూరు సిల్క్. అండ్ దీంట్లో కూడా మనకి కలర్స్ అనేవి అవైలబుల్ గా ఉన్నాయండి. మెయిన్ ఏంటంటే ఇది కూడా మనకి పార్టీ వేరేనండి. ఇది కూడా దీంట్లో కూడా మనకి ఫ్రీ సైజ్ వస్తుందండి. సో స్టిచ్చింగ్ కావాలంటే చేయించుకోవచ్చు, ఆర్ మనకి టైట్ గా ఉంది అంటే కొంచెం లూజ్ చేసుకోవడానికి ఇక్కడ చిన్న పన్నా లాంటిది అయితే ఇచ్చారు. టైట్ కోసం వెనక థ్రెడ్స్ అయితే ఇచ్చి దానికి టాజిల్స్ అయితే ఇచ్చారండి. అన్ని బ్లౌజెస్ కి టాజిల్స్ అయితే ఇచ్చారు, థ్రెడ్స్ ఇచ్చి టాజిల్స్ అయితే ఇచ్చారు. ఇలానే మెయిన్ ఏంటంటే క్వాలిటీ చాలా బాగుందండి. దీందే కాదు, నేను ఇప్పుడు తీసుకున్న 4 బ్లౌజెస్ క్వాలిటీ కూడా చాలా బాగున్నది. నేను కోడ్స్ అయితే మెన్షన్ చేస్తాను డిస్క్రిప్షన్ బాక్స్ లో. మీషో అనేది ఇండియాస్ నెంబర్ 1 రీసెల్లింగ్ యాప్ అండి. అండ్ మీషోలో మనం ప్రోడక్ట్స్ అనేవి షేర్ చేస్తూ మంత్కి 25,000 to 30,000 అయితే ఎర్న్ చేయొచ్చు. ఎలా అనుకుంటున్నారా? మీషోలో కొన్ని ప్రోడక్ట్స్ ఉంటాయి కదండి, ఆ ప్రోడక్ట్స్ని మనం వాట్సాప్ గ్రూప్స్లోన ఎఫ్బి గ్రూప్స్లోన షేర్ చేస్తూ కొంత మార్జిన్ అనేది వేసుకొని ఆ అమౌంట్ని అయితే ఎర్న్ చేయొచ్చు. ఇప్పుడు ఆ షేరింగ్ అండ్ పర్చేసింగ్ ప్రాసెస్ ఏంటో ఒకసారి చూసేద్దామా. మీషో అనేది మనకి బెస్ట్ రీసెల్లింగ్ యాప్ అండి. అండ్ ఫస్ట్ రీసెల్లింగ్ యాప్. మీషో యాప్ని యూజ్ చేసుకొని మనం మంత్కి ఇంట్లో ఉంటూ 25,000 వరకు ఎర్న్ చేయొచ్చు. అండ్ మీషోలో కేటగిరీస్ అనేవి ఎలా సెలెక్ట్ చేయాలంటే ఇక్కడ కేటగిరీస్ అనే ఆప్షన్ ఉంది. సో కేటగిరీస్లోకి వెళ్తే మనకి ఏమేమి అవైలబుల్గా ఉన్నాయో అన్నీ మనకి ఇక్కడ కనిపిస్తాయండి. ఫర్ సపోజ్ నేను లేడీస్ కుర్తీస్ సెలెక్ట్ చేసుకున్నాను. సో అందులో నాకు నచ్చినవి నేను సెలెక్ట్ చేసుకున్నాను. అందులో ఏ క్లాత్స్ ఉన్నాయి, ఏ మోడల్స్ ఉన్నాయో కూడా మనకి అవైలబుల్గా ఉంటుందండి. సో నేను ఇక్కడ సెలెక్ట్ చేసుకున్నానండి. బ్రాండ్ స్టోర్ కూడా మనకి కొత్తగా యాడ్ చేశారు మీషోలో. నేను ఒక ప్రోడక్ట్ సెలెక్ట్ చేసుకున్నాను, దాని రివ్యూస్ కూడా మనకి కింద ఇస్తారండి. ఈవెన్ అది ఎలా వచ్చింది అనేది ఫొటోస్తో సహా మనకి ఇస్తారు. మనం రేటింగ్ చూసి కూడా పర్చేస్ చేసుకోవచ్చు. ఫర్ సపోజ్ నేను ఇక్కడ ఒక ప్రోడక్ట్ని సెర్చ్ బాక్స్లో వేసి సెర్చ్ చేయాలంటే ఎలా అంటే సెర్చ్ బాక్స్లోకి వెళ్ళాక ప్రోడక్ట్ కోడ్ అనేది మనం ఎంటర్ చేసుకోవాలి. ఎంటర్ చేయగానే మనకి ప్రోడక్ట్ కోడ్ అనేది ఓపెన్ అవుతుంది, ప్రోడక్ట్స్ అనేవి ఓపెన్ అవుతాయి. దాని రివ్యూస్ కూడా కింద మనకు ఉంటాయండి, అవి చూసి మనం తీసుకోవచ్చు. ప్రోడక్ట్ని సెలెక్ట్ చేశాక మనం అది యాడ్ టు కార్ట్కి చేసుకోవాలండి. సో యాడ్ టు కార్ట్ చేసుకున్న తర్వాత కార్ట్లోకి మనం వెళ్ళాక మనకి క్యాష్ ఆన్ డెలివరీ ఆన్లైన్ ఆప్షన్స్ అడుగుతుంది. నేను క్యాష్ ఆన్ డెలివరీ సెలెక్ట్ చేశాక ప్రొసీడ్ ఆప్షన్ వస్తుంది. నేను ఇక్కడ 750 మెన్షన్ చేశాను. ఫర్ సపోజ్ మీరు వేరే వాళ్ళకి ఇది రీసెల్ చేయాలి అనుకుంటే ఆ అమౌంట్ అనేది వేస్తారు. నేను ఇక్కడ 750 వేసాను, 68 అనేది నా మార్జిన్. వాళ్ళు ఈ ప్రోడక్ట్ని 7 డేస్లో రిటర్న్ చేయకపోతే నాకు 68 రూపీస్ అనేవి నా బ్యాంక్ అకౌంట్లో 1 వీక్లో క్రెడిట్ అయిపోతాయి. ఆర్ అదే నా కోసమే తీసుకున్నాను అంటే 682 మెన్షన్ చేస్తాను. మెన్షన్ చేశాక ప్రొసీడ్ చేస్తే మనకి హౌస్ అడ్రస్ అడుగుతుందండి. అది మెన్షన్ చేయగానే మనకి ప్రొసీడ్ చేయమని అంటుంది, ఆర్డర్ కూడా ప్రొసీడ్ అయిపోతుందండి. అంతే అండి ప్రాసెస్ అయితే ఇదండి. నేను నా లింక్ అనేది డిస్క్రిప్షన్ బాక్స్లో మెన్షన్ చేస్తాను. మీరెవరైనా నా లింక్ ద్వారా ఇన్స్టాల్ చేసుకుంటే మీషో యాప్ అనేది మీకు ఫస్ట్ ఆర్డర్ మీద 30% ఆఫ్ వస్తుంది, ఆర్ 100 రూపీస్ to 120 రూపీస్ ఆఫ్ అనేది వస్తుంది. నా లింక్ అయితే నేను నా డిస్క్రిప్షన్ బాక్స్లో మెన్షన్ చేశాను, ఒకసారి చూసేయండి. ఈ డ్రెస్ అయితే నేను మీషోలోనే తీసుకున్నానండి. ఆల్రెడీ దీంతో వీడియో అయితే చేశాను, ఆ వీడియో లింక్ అనేది నా డిస్క్రిప్షన్ బాక్స్లో మెన్షన్ చేస్తాను. అండ్ ఇప్పుడు తీసుకున్న బ్లౌజెస్ కోడ్స్ అనేవి నా డిస్క్రిప్షన్ బాక్స్లో మెన్షన్ చేస్తానండి. మీకు ఏమైనా నచ్చితే ఆ కోడ్ అనేది స్పేసెస్ లేకుండా మీషో సెర్చ్ బాక్స్లో వేసినట్టయితే బ్లౌజెస్ అనేవి అవైలబుల్గా ఉంటే మీకు కనిపిస్తాయండి. ఆర్ అవుట్ ఆఫ్ స్టాక్లో ఉంటే మీరు అక్కడ సైజ్ మెన్షన్ చేసుకుని నోటిఫికేషన్లో పెట్టుకుంటే బ్యాక్ టు స్టాక్ వచ్చాక మీకు మీషో నుంచి నోటిఫికేషన్ అయితే వస్తుంది. ఆర్ మీకు కోర్స్ ద్వారా రావట్లేదు అనుకుంటే నేను వీడియోలోన
పక్కన ఫోటోస్ అయితే అటాచ్ చేస్తున్నాను కదా ఆ ఫోటోస్ అనేవి మీరు వీడియో పాజ్ చేసి స్క్రీన్ షాట్ తీసుకొని మీషో సెర్చ్ బాక్స్ సింబల్ పక్కన కెమెరా సింబల్ ఉంటుంది కదండి ఆ కెమెరా సింబల్ ద్వారా గ్యాలరీలోకి వెళ్లి ఆ తీసిన స్క్రీన్ షాట్ అనేది ఇక్కడ పేస్ట్ చేసినట్టయితే మీకు ప్రొడక్ట్స్ అనేవి అవైలబుల్ గా ఉన్నవన్నీ కనిపిస్తాయండి అండ్ డిఫరెంట్ రీసెలర్స్ వేరే రీసెలర్స్ ఎవరైనా మీషో యాప్ లో పెట్టినా మనకి కనిపిస్తుందండి సో అప్పుడు మన రేటింగ్ బట్టి నెక్స్ట్ కాస్ట్ బట్టి ఇంకా రివ్యూస్ బట్టి చూసి తీసుకోవచ్చు ఇంకా ఈ వీడియో గనుక మీకు నచ్చినట్లయితే లైక్ చేయండి షేర్ చేయండి కామెంట్ చేయండి ఇలాంటి మరిన్ని వీడియోస్ కోసం మరిన్ని కలెక్షన్స్ కోసం మా ఛానల్ ని ఇప్పుడే సబ్స్క్రైబ్ చేయండి థాంక్స్ ఫర్ వాచింగ్ బెల్ సింబల్ ని క్లిక్ చేయడం మర్చిపోవద్దు బై బై